Yaose Lukiput to Golpara Pura Mendor or Mendor Hunmukri and Kukuri Dunia ke Bonarekes Sauk Amar Baba Mahadev Sauksun Ufki Moja Legacy Hoy Sauk Apnaluko Ebar Ahok or Sai Jao Puja Mela Bulikuli to Putlai Men Saukura Putlai Dunia Dunia Dikuli Pabo Sauksun Putla Puja Mela Bulikuli to Eniko Dangor Dangor Hotel to Dikuli Pabo Men Hitoi Juli Julikor Mok Sawamo Hose Manu Aru Juta to Pura Dunia Dikon Ho Sauksun Wah So good morning guys, asu bortoman asam eglai bortor aru aji hoise Durga Puja aru aji first day mane maha saptami to moi goi asu bolai kamarot mane dorshon koribo to moi jam mane ei place thaki ase mane moi okole goi asu eti asu moi asam eglai bortor to jam bolai kamar kenikua puja to kenikua apnalok gotai kini moi drishyo dikhule chesta korim to video description upore pura hoise to blog video tumi arambho koru to enekua kori goi asu moi eti okole mane pura cycle ya sau aji mane route banaina to pura thana thana kori jabo pura aram pai ase to enekua kori moi goi asu pura ari binesok pahar enekua pura pahar kahe kahe mane enekua to main road ase mane itu meglai main road hoy to itu pahar ari to hoise meglai main road to enekua kori moi goi asu cycle dia okole pura thana thana pura bhal lagi ase aji তো এটা হেপে সময় ফাইনালি বলে খামার আর ইতে মানে কোন প্রথমে আমি মানে প্রকাটো কিনি লব লাগব তো প্রকাট কিনি লম মই তো এপিনে ভূত কি প্রকাট আছে তো ইয়াত মই প্রকাটো কিনি লম প্রথমে তো এপিনে মই প্রকাট লৈছো আর লাহে লাহে কই মানে বিদ্যুৎ কমাই যা মানে আর ইপসর মানে গেট টু অলপ সিম্পল কে বনাইছে এই বছর সাকশন গেট সিম্পল তো মই লাহে লাহে কই বিদ্যুৎ কমাই যাম এটা থিং দি পিনে পুরা মন্দির অসর আহি পাইছো মই আর ইয়া হইছে মন্দির সব এই প্লে মই অসর যাম ইতে দর্শন করিম মোর দর্শনটো পুরা হৈ গল তো দর্শনখিনি পুরা অলপ বেছ পুরা আছে মই ইয়া তো আজি হৈছে মহাসেপ্তমী তো মোর পুরা দর্শনটো হৈ গল আৰু ইয়াৰ পৰা আপুনি এনেকুৱা দেখিবলৈ পাব চাওক ইয়াৰ পৰা আপুনি ধুনীয়া ধুনীয়া ফটো লব পাৰিব আৰু ইপিনে হৈছে মন্দিৰ তো ইয়াত আপুনি পুরা ৰেষ্ট কৰি থাকিব পাব এনেকুৱা কৰি আৰু পুখুৰীখিনি নহয় এইপিনে মানে পুখুৰী চাৰিওফালে এনেকুৱা কৰি আপুনি নাৰিকল গছটো দেখিবলৈ পাব চাওক পুরা নাৰিকল গছ এনেকুৱা পুরা ঠানা ঠানা ইয়াত থাকিব ভাল লাগে তো এই বলেখামাৰ দুর্গা পূজা যদি আপুনি চাব আহে তেন্তে বহুতখিনি সুবিধা পাব আপুনি মেলা অলপ ঘূৰক আৰু এই পাহাৰত আহি পিনে ইয়াত অলপ ৰেষ্ট কৰি থাকক আৰু মেলা ঘূৰক আৰু ইয়াত আহি পিনে এনেকৈ ৰেষ্ট কৰি থাকক আৰু যদি আপুনি কেনেকুৱা মানে যদি আপোনাৰ হাতত বা কেমেৰা আছে বা ডিজিটেল আছে বা মোবাইলত যদি ডাঙৰ কেমেৰা বা যিনে হওক চিম্পল কেমেৰা হ'লে বা যিকোনো হয় ইয়াৰ পৰা আপুনি ধুনীয়া ধুনীয়া ফটো চল ল'ব পাৰিব চাওক এইপিনে পূৰা এনেকুৱা পাহাৰ চাওক আৰু এই পুখুৰী কিমান ডাঙৰ এতিয়া মেলাখন অলপ ঘূৰিব যাম আৰু আপোনালোককো দেখুৱাই দিম তো ব্লগ আৰু ইয়া হৈছে ষ্টেজ অহাকালি ফাংচন আছে চাগে চাওক পূৰা বক্স টক স্পীড কৰি আছে চাওকচোন পূজাত আহিছোঁ যেতিয়া মেলাটো অলপ ঘূৰিব লাগিব ন তো মেলা ঘূৰি আছোঁ এতিয়া অলপ আৰু পূজা মেলা বুলি ক'লেতো পুতলাই মেইন চাওক পূৰা পুতলাই দিয়ে ধুনীয়া ধুনীয়া দেখিবলৈ পাব চাওকচোন পুতলা তো আজি ফাৰ্ষ্ট কাৰণে ইমানখিনি দোকান খোলা নাই চাওক ইতাহে পূৰা দোকান বনাই আছে খোলাই আছে চাওকচোন আৰু গোটাই দোকান খোলালে পূৰা ডাঙৰ দেখিবলৈ পাব চাওক আৰু পূজা মেলা বুলি ক'লেতো এনেকুৱা ডাঙৰ ডাঙৰ হোটেলটো দেখিবলৈ পাব মেইন হিটৈ পূজা কৰি আহিলোঁ আৰু ইয়াত মানে কিবা কিবি খাম মানে দিন দেদাই দিব আমাক আৰু ইপিনে মোৰ প্ৰসাদটো খাই আছে দিন দেদা মুড়ি বুলি দিব আৰু আৰু এইটো কি আনিছে পাৰ্চেল জোতা বাহ দিনৰ দিয়াটা আজিৰ পৰা দুৰ্গা পূজাৰ আজি নতুন জোতা বাহ ক'ত ড্ৰেছ কৰি আহিছে মই চিভিল ড্ৰেছ আছো ইয়াতে ড্ৰেছ থাকিব ক'ত ড্ৰেছ ইটি নহয় এইটো বি ইট নহয় জুলি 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 এই জুলি কৰ মোক চাব মন হৈ আছে জোতা বাহ খুল খুল মজা এ মজা বাপৰে ঠিক আছে চাওক বন্ধ কল মানুহ আৰু জোতাটো পূৰা ধুনীয়া দেখিব নহয় চাওকচোন বাহ মানে অ' বীৰ মজা ওই দামটো কোৱা দামটো কোৱা পাঁচশ নয় টকা কিন্তু পাঁচশ দহ টকা পেমেণ্ট কৰিলোঁ আচ্ছা আচ্ছা এক টকা দিবই লাগিব এটা আচ্ছা মজা তো দিনদিয়া দাদাৰ জোতা চাইডে চাইডে এইফালে আমাৰ চিংৰা অৰ্ডাৰটো আহি গ'ল আৰু এমি দুজন পূৰা খাইতে খাইতে আধা আহিছে চাওকচোন কিন্তু মোৰ একোৱেই হোৱা নাই দেই চাওক মোৰ পূৰা আছে মই খোৱাই নাই চাওক এমি দুজন শেষ খাই ল'লোঁ চিংৰা আৰু এই কিটোবাটো এখনো খোৱা হোৱা নাই আধা আধি খাই থাকে চলা একদম লেজি লিখা চাহ খাই আছোঁ লাহে লাহে খাবলৈ চাহ
A few moments later. To 2 ghonta man pasot eta moi ahi paisu balijanat aru balijanat kene ko aji bonise sau. Ya hoise mahade bonise mane balijanat ene ko dangor kori sapsun ki duniya lagise na hoy sau. Ar ei pene bidor ase amar Durga ma ei pene sau moi jai pene dekhoi asu apun ko bidor sau. Ya hoise amar Mahadev sau kene ko kori bonise ar ei bidre mane ene ko ei pene amar Durga ma sau. To ya hoise Lukhipur to Golpara pura main road aur main road honmukhre enekua kure duniya ke bonai rakhe sau amar baba Mahadev section uf ki moja lagisen hoy sau apnaloko ebar ahok aro sai jao. A few moments later. Oh mor puja kota hoy gal to moi pujar pora puja kuri pen eta ghor goi asu to aji mahasaptami pokol khobesa dinasu aro kune kune ko dorshan kuchhe eta komna jano to eta moi ghor goi asu. So, if you have any questions, please comment on the channel. And if you have more channel, you can subscribe to the channel. And if you have any questions, please comment on the channel. So, if you have any questions, please subscribe to the channel.